ปอญญูปปอริสัตตังอภกรุกตึตีនៅក្នុងវេលាឱកាសនេះផងដែរខ្ញុំគណៈអាភិបនឹងបានលើកយកនៅរឿងរ៉ាវនិទានជាដកបន្តទៅទៀតនៅក្នុងវិជាដកមុនដែលខ្ញុំគណៈអាភិបបានលើកឡើងមកនិទាននឹងបានច្រើនវិជាដកដែរនៅក្នុងថ្ងៃនេះខ្ញុំគណៈអាភិបនឹងបានលើកឡើងនៅជាដក1ឈ្មោះថាខុរបៈជាដកជាដកហ្នឹងគឺប្រពចម្ពោះការដែលមានភាពអង្អាចក្លាហានរមែងឈ្នះអស់នៅសត្រូវទាំងពួងនៅក្នុងការនោះព្រះសម្មាសម្ពុទ្ធបរមគ្រូនៃយើងព្រះអង្គទ្រង់គង់នៅក្នុងវត្តចេតពុនជាអារាមរបស់អនាថបណ្ឌិកសាធិទៀបក្រុងសាវត្ថីនៅក្នុងការនោះឯមានភិក្ខុមួយអង្គលោកមានការដាក់ធរៈចោះលះបង់សក្តិព្យាយាមមិនប្រឹងប្រែងព្យាយាមក្នុងការបរិបត្តិនៅពធូចន្តើបានភិក្ខុទាំងឡាយនាំភិក្ខុនោះទៅក្រាបបង្គំទូចំពោះព្រះសម្មាសម្ពុទ្ធតបបិទ្ធព្រះអង្គដ៏ចម្រើនណាភិក្ខុអង្គនេះគឺបានលះបង់នៅសក្តិព្យាយាមហើយខ្ញុំព្រះអង្គនាំមកថ្វាយគាត់ព្រះអង្គបានព្រះអង្គសាកសួរទៅព្រះអង្គពូលរៀបរាប់សម្បីបូរាណបណ្ឌិតពីដើមសម្បីជួបបញ្ហាអីហ្នឹងក៏បូរាណបណ្ឌិតហ្នឹងនៅមានភាពក្លាហានដោះស្រាយបញ្ហាផ្សេងផ្សេងចឹងដែរចាំបានភិក្ខុទាំងឡាយនឹងរតនីព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គឲ្យសម្ដែងអំពីអតីតនិទាននៅរឿងរ៉ាវកាលពីខាងដើមនោះនៅក្នុងខាងដើមនោះគឺមានអតីតកាលព្រះបាទព្រហ្មទត្តសោយរាជសម្បត្តិនៅនគរពារាណសីនៅក្នុងកាលនោះឯងព្រះបរមពុរិស័ទព្រះអង្គកើតកំណើតជាអ្នករក្សាព្រៃណាអ្នករក្សាព្រៃហ្នឹងណាយាមព្រៃមើលការខុសត្រូវក្នុងព្រៃហ្នឹងឯងណានៅក្នុងការនោះឯងគឺព្រះបរមពុទ្ធសាសន៍ហ្នឹងដែលមានភារៈជាអ្នករក្សាព្រៃហ្នឹងមិនមែនម្នាក់ឯងទេបើមិនមែនម្នាក់ឯងទេមានបរិស័ទដែលជាកូនចៅដែលជាបរិវារនៅរួមជាមួយរហូតដល់5នាក់នោះពពួកអ្នកទាំង500នាក់ហ្នឹងមានភារកិច្ចណាមើលការខុសត្រូវមនុស្សទាំងឡាយដែលជាពួកឈ្មោះរទេះក្តីអ្នកធ្វើដំណើរក្តីនឹងឆ្លងកាត់ព្រៃហ្នឹងទៅការពារដើម្បីកុំឲ្យជួបណាគ្រោះផ្សេងផ្សេងដែលមានពួកចៅឬក៏ពួកសត្វសាហាវអីហ្នឹងគឺត្រូវបានពពួកអ្នកយាមព្រៃហ្នឹងត្រូវមើលថែទាំឲ្យប៉ុន្តែត្រូវទារថ្លៃឈ្នួលណាទារថ្លៃឈ្នួលថាជូនធ្វើដំណើរទៅកាត់ព្រៃហ្នឹងត្រូវឲ្យប្រមាណចឹងទៅហ្នឹងគឺព្រះបរមពុទ្ធិស័តហ្នឹងមានបរិវារទៅដល់500នាក់ហើយមានភារកិច្ចហ្នឹងមើលការខុសត្រូវក្នុងព្រៃហ្នឹងបើមើលការខុសត្រូវថែតួមថែរក្សានៅក្នុងព្រៃនឹងចឹងទៅនៅក្នុងការនោះឯងគឺមានពួកឈ្មោះរទេះឈ្មោះរទេះ500រទេះនឹងឯងគឺត្រូវការធ្វើដំណើរកាត់តាមព្រៃនឹងត្រូវការធ្វើដំណើរកាត់តាមដងព្រៃនឹងប៉ុន្តែពួកឈ្មោះរទេះនឹងមិនហ៊ានទៅដោយខ្លួនឯងទេព្រោះធម្មតាដឹងតែធ្វើដំណើរទៅតាមព្រៃដែលជាព្រៃធំព្រៃស្ងាត់ផ្លូវកន្តារៈអីអញ្ចឹងច្បាស់ជាជួបរឿងរ៉ាវអីផ្សេងផ្សេងមានបញ្ហាអីផ្សេងផ្សេងណាអញ្ចឹងតែក៏មិនហ៊ានទៅតែត្រឹមតែឈ្មោះរទេស500នាក់ហ្នឹងទេពពួកឈ្មោះរទេស្ហ្នឹងពេលទៅដល់កន្លែងដងព្រៃហ្នឹងដងព្រៃនឹងចូលទៅជួបអ្នករសាព្រៃនឹង
ตะบานยีปราบทักยมตรายกาเพื่อดำนากัดไรนั่งนะให้อะไรขยมอัดเฮียนเพื่อดำนาเตปรูปปุชมุยรถเตะบอกขยมนั่งมันมีนนาจำใบกาเปียปุเจ้าปุไอบานเตมีนดับปังเนี่ยต่างหลายนั่งช่วยกาเปียนั่งแต่แล้วเปย์ได้เมชมุยรถเตะนี่ยีจมุยนั่งเนี่ยรสาไรได้จะทมเชียงเกนั่งแต่ก็บานโปร่งเปลี่ยนขณีโปร่งเปลี่ยนขณีธาตันเดียธาจูนกัดไรนั่งหายนะจูนทั่วดำนากัดไรนั่งปันตาตรบังประอ้อยมาปอนนะมาปอนกระหับปัญญาจันเตยดำใบฉลองไรหนึ่งอันนั้นทลายสะฮุยเนี่ยมือกาขอตรเนี่ยต่างหลายได้ทั่วดำนากัดไรนั่งเตยปปุชมวยระเต้นั่งอดอัดเมียนตอวาอัดเมียนไอเทมปอนก็บังแต่ทลายชนูเธออย่างนั้นนะใบอ่อยเนี่ยปุชมวยระเต้ต่างหลายแต่มาจมูกนักบานก็ได้สกัดได้จำรานจันเตยแล้วเปย์ได้นอมปุชมวยระเต้กัดเปรย์นั่งนั่นเนี่ยรสาเปรย์นั่งไอโจแต่ขนมเปรย์จมูกบ่อเดี๋ยวว่าพรามโรยนั่งก็ขนมเปรย์นั่งเวียนปุ่ยจ้าวมากรมในขนมเปรย์นั่งเปล่าจ้าวนั่งกินเลยสงอมขนมเปรย์นั่งเปิดดังท่าเมียนมนุฉลองกัดเมียนปุ่ยชมูกหรือเตะฉลองกัดนั่งกระทาโอ้บานเลียบสการะบานไปยาวจ้ะนางเงยบานนาฉลองกัดมันองมันองนักเจ้านักโจตือบมร่องนักพลอนเลือกเขียนเตยชราไหนเบิ้งเลือกเขียนเตยชราหมอบวงทมนึงคละกันดาวคละกันหลุมเปย์เงยจันเตยจำนวนน้องก็เมียนจังไอ้นาบดกำบัดไอ้จันเตยโจตือบมร่องแต่หนึ่งพลอนยกเบียงปีปุชมวยรถเตยปนักนองกาน้องปปุเจ้าดึงครอนได้โจตือครอนได้โจตือเกี่ยปปุเนี่ยรสาเปรย์ดังจันตือเนี่ยรสาเปรย์นั่งไอ้คือเมียนบทีสะดำใบตบตุลจมูกเจ้านั่นไงเนี่ยเมียนบทีสะดำใบตบตุลจมูกเจ้านั่งแดน่ะแดปปุโกนเจ้านั่งคลายเพย์น่ะโกนเจ้านั่งคลายพองเพย์พองมันเฮียนเงือบปูนสงอมในขนมเปรย์จมูกปุชมวยละเต็นนั่งปนนั่งเมียเจ้ามันเนี่ยไอ้เมียเนี่ยละซาเปรย์มันเนี่ยไอ้ที่เพิ่มใส่สำเร็จคลังคลังกลุ่มฮบได้สำเร็จสันทวบโดยชีมันนู่รอบปอนเนี่ยรถโจแต่เดินเจ้าอย่างนั้นสำเร็จอย่างไรบ่เนี่ยละซาเปรย์นั่งใส่คลังคลังจนต้องสำเร็จเมียนสำเร็จโดยชีอาวุธมีนกับบัดมีนหลุมเปงอย่างจนทั้งปุ่ยเจ้าต้องเผยตะกะตะโอมนุปุ่ยชมูอยู่ในเต็นท์ชราหน้าไฮมีนเนี่ยมาจีมูสแต่เนี่ยกาปีเนี่ยไอชราจังแต่เทียดมันเฮียนพลันได้นอกนี้รถเจนปีกลายกรงแต่ปุ่ยชมูอยู่ในเต็นท์ตั้งแต่เตียงแต่เตยจนแต่หน้าอัดบานไอเธอเวเนี่ยเจ้าตั้งแต่ขลุ่นแต่เตยจนแต่บริษัทบอมร็อกนังโจมาพลันชมวยระเต้ปันแต่เนี่ยปุ่ยชมวยระเต้นังเมียนเนี่ยระซาเปรย์นังช่วยนอมช่วยมือกาเขาเตยจันไตจันไตก็ปุ่ยชมวยระเต้ปรามโรยนังเพื่อดำนาเพื่อดำนาบานสกสรูลฉลองกัดเปรย์นังบานสกเดย์สกเดย์จำราจันไตแต่ดารูพอดอมปีเปรย์ดังหายดาวเปย์เลียแดเรียบจำแต่ตัวหาปะปุ่ยชมวยระเต้ก็ได้เนี่ยระซาเปรย์นั่งก็ได้เรียบจำจับใจพอดอาหารนะสำหรับบริโภคนะคลาโกจับใจแต่โรคออกแต่โรคไอจันเตยจำนายปะปุ่ยก่อนใจนี่ก็นอนเพื่อกิจการเงี่ยเรียงครวญแต่ในเมย์ชมวยระเต้หนึ่งเมย์เนี่ยระซาเปรย์นั่งก็เขินถ้าเนี่ยรสาเปรย์นั่งอังไอคลาหันได้โจได้จูบเอาตักเอาบายไอบริโภคให้สะสู่ถ้าขยมคืนเนี่ยนั่งอังไอคลาหันนะในเปย์ได้เพย์หมดดอลในเปย์ได้จูบเรื่องอะไรหมดดอลนั่งปปุมนุษย์ต่างหลายนั่งกี่ตัดสล็อตกี่เพย์กี่ยัวนะ
สมบัยกูนใจระบบเนี่ยนั่งกูพยต่อสลดโยได้จ่อจมในเนี่ยหัดไอ้กูเนี่ยไอ้รักมอมมันคลาดมันต่อสลดเป็นไอ้จันเตอร์จันเตอร์บานเนี่ยระซาไพรนั่งกอดปูถากกอดแดจูบเรื่องนั่งนะกอดปูถาเนี่ยเคยหนึ่งปรูนได้ประปุจาวบานหายได้กำลังในธนูพองในประคันพองได้สำเลียงได้เปรย์ดอมดปุจาวการหายนะกาสกเดชหลับได้กู้คลายนุโจมออกดาวจมพวงบกหายหายได้ไว้เนี่ยมันมีนเพียบตัดสลดอันนั้นคือปุชมุยระเตนั่งกัดสู้เตยนะแข่งชมุยระเตนั่งสู้เตยเนี่ยสาเปรย์ได้จิตทมอองไอคลาหานั่งนะสู่เตินจังนะติสวาคอรเปเทนุเวตะนุเนขักเกะกะเหเตเตเขเนเตละโทเตตัสมังแพยสมังเมรเนเบรุลหะกาสมานุเตเนียนุชัมพิตัดตังนะชมุยนุเตนั่งกิสู่เตเจ้านั่งนะท่าเปเดเนคืนนู่ปรูนระบบจาวต่างหลายพองนู่ธนูพองนู่ประคันได้สำเลียงได้เปรย์ดมุดได้จาวกันหายกาสกเดชหลับกู้คลาดโจมอดอจมพัวหมกหายหัดไอ้บานจีเนไอ้นั่งมันต่อสล็อตอ่ะมันพีมันโปรมรถเตอร์เต็งกับบัดเต็งลำเป็นไอ้ปะปุ๊กเจ้ามันนุชรานคนนี้นะปวดเนี่ยไอ้ให้ให้ได้เนี่ยไอ้อดพรมรถพรมไอ้จันเตอร์นะสู่ตือเนี่ยระสาเปรย์แดจีเมทอมนั่งนะให้บานโปโตแต่เตียดนะเนี่ยติสวาขุระเปเถนุเวตะนุเนขักเกะกะเหเตเตเขเนเตละโทเตตัสมังแพยสมังเมรเนเบรุลหะเวเตงอะลัดทังวิปุลังอุลาอุลารังนะยมเคยเหนือปรูนได้เก็บบัญหายได้กำลังในธนูในประคันในสำเลียงเดอเปรย์เดอมดได้ปุจาวการหายกาเสกได้สลับกูไอคลายนู่โจมกจมปูมกหายหัดไอ้ก็เนี่ยมันรถมันไอ้จันเตอร์สู่สอบกรุบแบบอย่างจันเตอร์บานนะเจ้าได้ได้บานเนี่ยได้ซาเปรย์ได้เจียทมนังปูเรียบรอบตอบแต่วิญธาชีวิตแต่บอกยอมนั่งคือมันตัดสล็อตมันพยนั่งก็มันเมียนเตปันใต้ดาวขย่มจีเนี่ยระซาเนี่ยต่างหลายดับใบคลองกัดเปรย์นั่งเนี่ยบริษัทจีขย่มตัดสล็อตพองขย่มพยพองสมใบปุ่นเนี่ยต่างหลายนั่งก็อัดบานชีวิตหมกเวงสมใบมนุษย์ต่างหลายได้ร่วมรู้จมูกขย่มนั่งก็ดอนในสกดายวินีโดยชนอหายกามนุษย์ต่างหลายเมียนเพียบตัดสล็อตเมียนเพียบคลายพยคลายนั่งขย่มมันมีเพียบคลายคลายต่อสล็อตโดยเนี่ยต่างหลายนู่นเตโดยชนอหายดาวสกดายคลาหานสกดายอังไอจะบอกยอมนั่งเพื่อไอ้ปะปุจาวต่างหลายนั่งนอนคนนี้รถเจนเตนะรถเจนอันปีตีนู่นเตเนื้อต่างหลายเติบบานในสกดายซอกสกดายจำรานเจนเตเมเนระซาเปรย์นั่งปูเรียบรอบจราอ้นนะพุทธาปรูสกดายคลาหานพองเพียร์เนี่ยจีเนี่ยตัวคอเตอร์พองเติบเพื่อไอ้มนุษย์ทั้งหลายบานในจุกใจนะได้จุกใจในครั้งที่นี้ได้ปลุกคลุนแต่ตัวเพียร์จีเนี่ยเมื่อการคอเตอร์ชมูนหรือเตะทั้งปรามโรยเนี่ยเมื่อการคอเตอร์ตุ่มนิ่งได้เจอฉลองการเปรย์นั่งอ่ะเมื่อสันจีคลายเพย์นั่งมันอาจถอยไกลกลางเงินบานที่ปันท้ายเนี่ยได้เพื่อการการเงินนั้นเตยจีเนี่ยเฉลี่ยพองอังไอคลาหานพองมันเมียนเพียบต่อสลดพองสกอลกับละติสะพองโดยจี
มเนี่ยสาเปรย์หนึ่งจังบัสันจีขนองกาเนาะสมใบปะปุกโกนจ้าวก็เพยปุกชมวยระเต้ก็เพยคลูนก็เพยเตียนจังเพื่อไอปะปุกจ้าวนั่งนอนคืนโจแต่พลันโจแต่กลับสำหรับปะปุกชมวยระเต้หนังบานนะปันแต่คลูนดังถ่าเพียกัดแต่เตยเพื่อนั่งมวยตีปียืนแต่ตัวประแต่ตัวลุยกะอันปีเนี่ยเตยนั่งเตยเพื่อกัดการเงินนั่งบัดสนิทเพื่ออัดบานเตยเพื่อไอ้โคเกชมวยจันเตยจันเตยเนี่ยเพื่อแต่เด็กต่างหลายนั่งกีตักสล็อตนั่งเหมือนตะคลุนอัดตักสล็อตเตยปันแต่ได้เพียบอำนาจอังอาจคลาหานั่งเตยเพื่อกัดการนั่งตั้งปวงไอ้บานจันเตยก็เนี่ยเพื่อแต่เนี่ยแหละซาเพยนึงปูเรียบรอบจนทั้งปะปุชมวยระเตะแตงโกนจ้าวตั้งเมย์นั่งสบายรีจีนอมคเนียเตะอจมปูเพียบคลาหันเดบอเนี่ยแหละซาเพยนึงทั้งให้จับใจพอดจับใจจะให้นอมคเนียจังตลอดตะกันกลายเรียงครูนเป็นทั้งปรังแปลงปะได้บาดโทปะได้บาดจำรายในขนมกุศลทั้งตะกันเตะบนโลกอชันเตยในปีเดียร์สมัยสัมพุทธบรมครูปองเลิกลาในขนมปิจิตรนังไอ้ปิโคได้เลิกบอกบังสิกระเดียพิยมเจ้าดัทเรียจอนังบานเป็นลูกบังหนึ่งนะบานเป็นลูกบังหนึ่งสัจจะทูตั้งในขนมอรหัตพัลให้เนี่ยราษฎรในขนมการนักบานมาจีเปรียสมัยสัมพุทธบรมครูในยืนในไอ้เนี่ยเทียนทอมนะในขนมเรื่องราวในขนมปจีดอนั่งกิจังบัญเชียอัมพีสกดัยคลาหานอองอาจนังไอ้สมบัยปีแดจูบเรื่องราวอุปสรรคไอ้ยังนากระดาษเบอร์สันจีบุกโกลได้เมียนเพียบอองอาจคลาหานนังไอ้รมเองนัวมันเลยสกดัยจำรานบรรดาคือจีเนียได้สกอร์กาสกอร์กะละติสะโดยนีเดชาเปรย์จังดังท่าปะปุเจ้านั่งจิบาจิเพย์จิบาจิเตารถคลาจิสับกรุบแบบอย่างจันเต้ก็ปลาอุบายเซย์เซย์จันเต้ได้ปัญญาเย็นระบอกครูนั่นนะไอ้ทอมนะแปลว่ารอมโบริสัตปะองกาจิกมนาณากระดอยก็ปะองสมโบได้ปัญญาสมบัยปะองได้จิสัตได้ได้ชานปะองได้จิเซย์ปะองได้จิสวาปะองได้จิกระเงาปะองได้จิสัตไอ้เซย์เซย์ก็แปรพร้อมโพธิสัตว์นั่งพระองค์สมบูรณ์ปัญญาชราจังเปได้จูบเรื่องราวไอ้มันตัดสล็อตมันเพย์มันไอ้โดยที่มนุษย์สามัญยังทอมาดาเทจันเตนขนองปจีดอนในบ้านจีกเตอบรมสำหรับชีวิตประจำทั้งไงกันนาบยืนจูบเรื่องราวไอ้แต่งตู้จึงบ่บังทุเรศเจ้ายืนเลาะบังสกเดปจียืมเจ้านั่งมันสำหรับดอกกุดาเทสมบัยพระสมณะสามพุทธบรมครูในยืงในพระองค์บานตรัสดังจิตพระสมณะสามพุทธนั่นคือพระองค์มีนวิริยะบารมีเจียปเทียนสกเดปเจียยืมนั่นพระองค์อัดบ่บังเจ้าเทพระองค์จูบเรื่องราวเอกดาก็พระองค์พรังปลายจันทร์บารมีนั่นเราโหดบานตรัสดังจิตพระสมณะสามพุทธบรมครูในยืงนั่นเจียดอกนั่นไอ้จับปนังไอ้นะสมครับไปกรมเลียจุฬาภรณ์